안녕하세요. 이민자 조기 적응 프로그램에 오신 것을 환영합니다. 이 교육은 계절 근로자 체류 자격으로 한국에 오신 여러분이 새로운 환경에 보다 안전하게 적응하는 데 필요한 기초 정보와 안정적인 생활을 만들어가는 데 도움이 되는 내용으로, 둘째, 여러분이 단순히 일만 하는 사람이 아니라 법으로 보호받는 근로자라는 사실과 문제가 발생했을 때 도움을 요청할 수 있는 방법과 기관을 알아봅니다. 셋째, 이 체류 자격으로 한국에서 생활하면서 반드시 지켜야 할 기본 생활 질서. 여러분, 우리는 왜 한국에 와서 일하게 됐을까요? 그리고 한국에서 일하려면 무엇을 반드시 지켜야 할까요? 여러분이 지금 한국에 있는 이유는 바로 계절 근로자 제도라는 하지만 처음에 약속했던 금액을 낸 이후에도 문제는 끝나지 않는 경우가 많습니다. 계약서를 작성해야 한다거나 행정 절차가 복잡하다거나 서류 준비에 추가 비용이 든다는 이유로 계속해서 돈을 요구받는 상황이 발생합니다. 어떤 경우에는 한국은 물가가 비싸서 원래 이런 비용이 든다. 이 쓰레기를 어떻게 버리는 것이 가장 올바를까요? 잠시 생각해 보세요. 헷갈리시나요? 정답은 3번. 거주지역 종량제 봉투에 담아 일반 쓰레기로 버리는 것입니다. 고추씨와 양파 껍질은 사람이나 동물이 먹을 수 없는 찌꺼기로 음식물 ตรวจเบิงว่าทานสวมใส่อุปกรณ์ป้องกันให้ถูกต้องถ้าหมวกนิรภัยหลวมทงมือบ่พอดีหรือใส่หน้ากากไว้ก้องคางอุปกรณ์ป้องกันจะบ่สามารถเฮ็ดหน้าที่ได้ทางต้องใส่อุปกรณ์ป้องกันให้ถูกต้องเพื่อที่สิสามารถปกป้องร่างกายของท่านได้ในยามฉุกเฉินโดยทำอิฐแล้วเพียงแต่รู้สึกว่าอากาศร้อนนิดหน่อยแต่ต่อมาก็เริ่มปวดหัวและวินหัวและเหงื่อก็บ่ออกไหนพร้อมกับห่างกายที่ร้อนขึ้นอย่างผิดปกติแต่คนงานคิดว่าเฮ็ดอีกหน่อยนึงก็จะแล้วแล้วจึงบ่ยอมหยุดเฮ็ดเวียกสุดท้ายในขณะที่เฮ็ดเวียกแล้วก็ล้มลงทันทีหมู่ร่วมงานได้ฝากชีวิตประจำวันและในสถานที่เฮ็ดเวียกและขอให้สัญญากับตนเองข่อยสามารถปกป้องตนเองและคนที่ข่อยฮักได้มื้อนี้ข่อยจะเฮ็ดเวียกอย่างปลอดภัยคือกันจื่อไว้ว่าทุกมื้อที่ปลอดภัยจะเพิ่มความสุขให้ชีวิตนี่แม่นการฝึกอบรมความปลอดภัยอุตสาหกรรมครั้งที่ 4 ของโครงการปรับปรุงไว้คนเข้าเมือง